1st of May 자 그럼 두 팀이 활동하게 될 노래의 인트로를 지금 이 자리에서 들려드리겠습니다. 나 떨려 나 진짜 떨려 I just wanna be me I have too many questions 1st of May 난 좋아 벌써 중독됐어요 미쳤다 저 다 왜 봤어요 와 대박죠 진짜 완전 이거 대박이다 이거 진짜 짱이다 와 너무 좋아 왜 이렇게 좋아 나 진짜 너무 좋은데? 그래서 노래 대박이다 진짜 대박이다 이거 듣고 팬분들이나 마스터분들은 어떻게 생각하실지가 궁금한 노래인 것 같아요 내가 생각하는 노래 내가 생각하는 노래 내가 생각하는 노래 감사합니다.